ソミレドドレミファソラソドラソティラソドドドドラソミミミミレドドドドドドララソドミミレドティドソティレファラデドティラソドドレミファソラソミファソミファソソドドティドドティドレミファミドドティドドドドティドドドドドミミミミドティティティドドドラソソソミミミミミレミファミレドミレドミミレドドラティドティドレミファレミドラドティソソティドレティミミドティドレミファミドレミレドレミファミミソファミミソソソソドロロソミソソファミソララソファレソソソソフィソソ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 ソファレレレミソソファミレミソララララソソソソソドロソソソラソソソソソラファレレファソラディソソソミソソソソソソソドディドドドソラソドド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 ドソドドドファファミドソドドドドレミミミミミドドドドファソソソドドドファソソドドララララドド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 ファミレドソドミレドソティレソファファミレドドラソドソソソドソソソドソドレドドレドラシファソドミシェダミシェダファソラセドド
So